تو مکمل از کمال کیستی، تو مکمل از کمال کیستی، تو مجمل از جمال کیستی، من مکمل از کمال حاجیم، من مجمل از جمال حاجیم. এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, তকওয়া জিনিস, তকওয়ার মানি অইয়্যে দে আল্লায় গইত্তো হইয়্যে দে ইয়ান গরন, ছাইত্তো হইয়্যে দে ইয়ান ছারন, ইয়ানর নাম তকওয়া। এই তকওয়া জিনিস ইয়ান আঁই উদ্দো অনর ভিতর আইবো দে, চার দোয়ানত বই বইয়েরে ন আইবো। রাস্তার হান্ডাত মোবাইল চিবি চিবি, ও যুবক ভাই, এত মূল্যবান সময় ইয়ান নষ্ট গরিদ্দে, ইনর দ্বারায় আঁর ভিতর তকওয়া অর্জন ন অইবো। তকওয়া অর্জন অইবল্লাই তকওয়াওয়ালা মানুষ যারা আছে, এই বছরে একদিন দুই দিন মাদ্রাসার জলসা অর, সভা অর, বড় বড় উলামায়ে কেরাম অল আইয়েরে অনরারে কিছু দিক নির্দেশনা দিবো, তারার সামনে নিজরে সুপর্দ গরি দিয়ো। হয়তো অল্প বৈঠক ইয়ানর মাধ্যমে অইত ফারে, হনো উগ্গুয়া আল্লার বন্দার হতার দ্বারায় অনর অন্তরগান পরিবর্তন অই যাইবো। আল্লায় অনরে আল্লার অলি হিসাবে কবুল গরিবো। সুবহানাল্লাহ। নিজে নিজে ন ফারে। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির দিলত আল্লার এশক মারেফতর যেদিগ্গিন খজিনা আছিল, আল্লার এশক মারেফতর, আল্লার মহব্বতর যেদিগ্গিন খজিনা হাজী এমদাদুল্লাহর সিনার ভিতর আছিল, ইন অইয়্যে দে ঘরর অইনর নান, এক্কান ঘরর মইধ্যে অইন ধরিলে ইয়ানত্তুন ফাল্লাইয়েরে অইন আরেক ঘরত যায়, এভাবে ইয়ানত্তুন আরেক ঘরত যায়, সিয়লর নান এক্কানল্লা এক্কান লাগাইয়া থাআ ফরে। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির সিনার ভিতর যেদিগ্গিন আল্লার মারেফতর, এশক মারেফতর আগুন জ্বলের, এত্তুন আগুন এক্কান বাইর অইয়েরে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সিনার মইধ্যে ধরি গিয়ে। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির সিনার মইধ্যে এবার অইন দঁ দঁ জ্বলের। ইবা কি হর, جلوں گا جلاؤں گا یکسر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সিনাত যেত্তে নাকি এশক মারেফতর আগুন ইন ধরি গিয়ে, এবার এত্তুন অইন ইন ছিটকা ফরিল দে। হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাই, যিবারে বড় মৌলানা সাব হয়, যিবার নামে পটিয়া মাদ্রাসা অইয়্যে জমিরিয়া মাদ্রাসা। মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহির সিনাত্তুন এশক মারেফতর আগুনর উগ্গুয়া ছিলকা যাইয়েরে লাগের গই ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির সিনাত যেত্তে আল্লার এশক মারেফতর আগুন জ্বলের, ইন যেত্তে নাকি মৌলানা জমির উদ্দিনর সিনাত্তুন মুফতি আজিজুল হকর সিনাত গিয়ে, মুফতি আজিজুল হক সাবে কি হর, خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا۔ মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন আল্লার এশক মারেফতর আগুনর উগ্গুয়া ঝলক ফরি গিয়ে দে নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহি আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন এশক মারেফতর আগুনর ঝলক উগ্গুয়া ফরি গিয়ে দে হারুন বাবুনগরী রহমতুল্লাহি আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন এশক মারেফতর আগুনর ঝলক ফরি গিয়ে দে নীলার হযরত ইসহাক সদর সাব রহমতুল্লাহ আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন এশক মারেফতর ঝলক ফরি গিয়ে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহির সিনাত। جلوں گا جلاؤں گا یکسر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে যদি আল্লার মারেফত, আল্লার মহব্বতর কিছু হিস্সা যদি ফাইতো চাইলে, মোবাইল চিবি চিবি ন ফারিবান, চার দোয়ানত বই গিবত শেকায়ত গরি ন ফারিবান। এই জমানাত যারা আছে, আল্লাহওয়ালা যারা আছে, তারার সোহবতরে লাজেম গরি লও, তারার সোহবতর মইধ্যে বইয়ো। আল্লাহ পাকে নির্দেশ দেদ্দে ইয়ান, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله مولانا العظيم. وقال رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী শাহমীরপুর নুরুল উলুম তজভিদুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে কোরআন ও সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে মাদ্রাসার সালানা জলসা বার্ষিক সভা উপলক্ষে মাহফিলর প্যান্ডেলত বই দ্বীনি ইমানি কিছু মুজাকারা গরিবার ফুনিবার আল্লায় আঁরারে সুযোগ গরি দিয়ে। আঁরা প্রত্যেকেই গোলাম হিসেবে মালিকর দরবারত অন্তরত্তুন মোহাব্বত লই, শ্রদ্ধা লই, ভক্তি লই কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, যা বয়ান অইয়ে, সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। পবিত্র কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, হে ইমানদারগণ, গুনামুক্ত হায়াত হাডাই ইমান লইয়েরে যদি কবর ফইয্যন্ত যাইতো চাইলে, দুইয়ান হামরে, দুইয়ান জিনিসরে নিজল্লাই বাধ্যতামূলক গরি ল। যেভাবে বাতাস বার, হার আগে হনে জাহান্নামত জাম মারিবো, ইয়ানর প্রতিযোগিতা চলের। এক সময় মানুষ নাফরমানি গইল্লে, গুনার হাম গইল্লে লজ্জাবোধ, শরম লাগিতো। নিজরে নিজে খুব অপমানিত মনে অইতো। আর বর্তমান এমন এক পরিস্থিতি চলেদ্দে, যেই পরিস্থিতিত নাফরমানি এবং গুনার হাম গরিয়েরে মানুষ খুশি উদযাপন গরের। এমনকি নাফরমানি গরেদ্দে, গুনার হাম গরেদ্দে, ইয়ানর উঅর হনো প্রকারর ইমানদারত্তুন আফসোস উদ্দো নাই। আরো এক্কা অ্যাডভান্স অইয়েরে, তরক্কি গরিয়েরে, গুনার হাম গরি গরি ইনর রেকর্ড গরের, ভিডিও বানাইয়েরে সোশ্যাল মিডিয়াত ছারের। এইল্লা এক্কান পরিস্থিতিত আঁই এবং অনে গুনামুক্ত হায়াত হাডাইয়েরে, ইমান লইয়েরে মৃত্যু ফইয্যন্ত যাইবাল্লাই করণীয় অইয়্যে দে দুইয়ান। হওয়ান? দুইয়ান। 1 নম্বর, ইত্তাকুল্লাহ, আল্লারে ভয় গরো। র‍্যাবর ডর যেতন সামনে থাহে, ফুলিশর ডর যেতন সামনে থাহে, বাঘর ডর যেতন সামনে থাহে, ডর ইনে মানুষরে দূরে লই যায়। আর আল্লার ভয় মানি বন্দারে আল্লার হাঁছে লই যায়। আঁই আল্লারে ভয় গরি, ইয়ানর অর্থ মসইদর হাঁছেও ন যাইয়ুম এন ন। আল্লারে ভয় গরনর অর্থ অইয়্যে দে বন্দা ইবা কি কি হাম গইল্যে আল্লাহ রাজি অইবো দে তুয়াই তুয়াইয়েরে হাম ইন গরে। আল্লারে ভয় গরে দে বন্দা ইবায় কি কি হাম গইল্যে আল্লাহ নারাজ অইবো দে, এই হাম ইনত্তুন নিজরে বিরত রাহে। কিন্তু ইন করণীয়, বর্জনীয়, ইন বেগ্গিন হাজত আইবো দে, বন্দা ইবাত্তুন এই সমস্ত জিনিস ইন বুঝত আইবল্লাই আরেক্কান হাম আছে, ইয়ান অইয়্যে দে হনো উগ্গা আল্লাহওয়ালার হাঁছে যাই নিজরে সুপর্দ গরি দে। নিজে নিজে ফণ্ডিত ন বইন্যো, নিজে নিজে ডাক্তর বনিলে জানর হতরা, নিজে নিজে ইঞ্জিনিয়ার বনিলে বাড়ির হতরা, নিজে নিজে ফণ্ডিত বনিলে মানুষ ইবার দ্বারায় জাতি গুমরা অইবো। নিজে নিজে যদি এরে বড় বইনতো চাইলে অনর দ্বারায় জাতি লাঞ্ছিত অইবো, অপদস্থ অইবো। বরং নিজরে যদি বড় বানাইতো মনে হয়, আরুগ্গা বড়র হাঁছে যাইয়েরে নিজরে সুপর্দ গরো, ইবারে হয় দে সুহবতে আহলুল্লাহ, আল্লাহওয়ালার সুহবত। ও বাজারর মইধ্যে ডিম বেচে না? উগ্গুয়া হ টিঁয়া? ইয়া 15 টিঁয়াত গেইয়ে না? ইবা যেতন ফইয্যন্ত ডিম হিসাবে এডে ঝুরিত লটকাইয়া থাইবো 15 টিঁয়া। ইবারে দীর্ঘদিন যেত্তে কুঁড়ি কুড়ার সুহবতত রাইবা, এত্তুন ছা বার অইবো দে ইবারে দীর্ঘদিন ফালিলে ইবার দাম 1200 টিঁয়া। কিয়র হারনে? সুহবতর হারনে ওয়া, কিয়র হারনে? দাউদ আলাইহিস সালামর জমানাত বলে বেশি কুড়া চুরি অর ওয়া। আড়াইলত কি চুরি অইয়্যে? কুড়া, কুড়া। এই যে কুড়া চুরি গরি লই যার কি। দাউদ আলাইহিস সালামর জমানাত মানুষ অল যাইয়েরে দাউদ আলাইহিস সালামরে হদ্দে, "হুজুর, বেশি কুড়া চুর বাড়ি গিয়ই, কিছু ব্যবস্থা গরন।" হয়, তোঁয়ারা উগ্গুয়া ধরিত ফারো নে চঅ না। হয়, ধরি ন ফারি তো। হন্দি কুড়ায়ও ন মাতে দে। কি গরো হনো হবর লই যাগই। আল্লায় যেতুক্কুন নবী রসুল ফাটাইয়্যে, তামাম পৃথিবীর সমস্ত বুদ্ধিজীবীর বুদ্ধি যিয়ানদি শেষ, নবী অলর বুদ্ধি ইয়ানদি শুরু অয় দে। সুবহানাল্লাহ। আর ইবা দাউদ আলাইহিস সালাম, ইবা এক ডাহদি নবুয়ত, আর এক ডাহদি খেলাফত। ইবা এক ডাহদি বাদশা, আর এক ডাহদি নবী। দুনিয়ান আল্লাহ ইবারে কি গরিগি? একত্রিতভাবে দান গরিগি। দাউদ আলাইহিস সালাম উগ্গুয়া বুদ্ধি হাডাইয়্যে। কি বুদ্ধি? একদিন ফজরর নামাজ ফরি থিয়াইয়েরে বলে হদ্দে, "ও তোঁয়ারা রাতিয়া যারা কুড়া চুরি গরি গিয়ো, মাথা টাথা ঝারি কেন আইয়্যো, মাথার মইধ্যে কুড়ার ফোঁর গিয়া দেহা যার ফানলার।" এঁ হইয়া যুন যুন আছে, চুরুন বেগ্গুনে বলে মাথাত আত দের। তো দাউদ আলাইহিস সালামে চোখ দি চাই ফেলাইয়্যে আগদি, হনে হনে মাথাত আত দিয়্যে, এই উন বেগ্গুন চুরিয়া। নামাজর ফরে হদ্দে, "ওয়া, অমুক অমুক অনরা বইস্যন, আরগুন যাইয়ন গই।" দাউদ আলাইহিস সালামে নসিহত গরিগি। মাত্র 5-10 মিনিট দাউদ পয়গাম্বরর সুহবতত বই সমস্ত চুর বেগ্গুনরে আল্লায় পয়গাম্বরর 5 মিনিটর সুহবতে এই যুগর আল্লার অলি বানাই দিয়্যে। সুবহানাল্লাহ। সুহবত বেশি দামি জিনিস। নিজে নিজে বড় অইত ন ফারে। হিন্দুস্তানর জগৎ বিখ্যাত আলেম, মুজাদ্দিদে মিল্লত, হাকিমুল উম্মত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, এত বড় আলেম, ছোড বড় প্রায় 2000-র ঊর্ধ্বে কিতাব লেইক্কে। ইবার কিতাবুন অক্কল কিয়া ন বুঝে, ইন আঁরাও ন বুইজ্জুম। ইন নুরুল্লাহ সাব হুজুর তানা বুঝিবো দে। অথবা আঁরার উস্তাদ আল্লামা আতাউল্লাহ উসমানী সাব, ইন ইতারার হাম, বড় বড় আলেম অলর হাম। থানবীর কিতাব যে হনো কিয়া ন বুঝে। ইবা এত বড় আলেম অনর ফরেও হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির সোহবতে যে বইতায় গুরা ফোয়ার না। হারন কি? শুধু ইবা নয়, ফকিহুল হিন্দ মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি বড় আলেম। বেগ্গুন অডে হাজি সাবর অডে। এমনকি থানবীত্তুন একজনে ফুছার লদ্দে, ও অনে এদুন কিতাব লেইক্কন দে, কিতাব হন্নে চাই চাই লেইক্কন? হাকিমুল উম্মত আশরাফ আলী থানবী রহমতুল্লাহি আলাইহি হদ্দে, আঁই কিতাব চাইয়েরে কিতাব ন লেই, বরং আঁই সমস্ত কিতাব বেগ্গুন লেক্কি দে কুতুব চাইয়েরে। সুবহানাল্লাহ। تو مکمل از کمال کیستی، تو مکمل از کمال کیستی، تو مجمل از جمال کیستی، من مکمل از کمال حاجی‌ام، من مجمل از جمال حاجی‌ام. এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, তকওয়া জিনিস, তকওয়ার মানি অইয়্যে দে আল্লায় গইত্তো হইয়্যে দে ইয়ান গরন, ছাইত্তো হইয়্যে দে ইয়ান ছারন, ইয়ানর নাম তকওয়া। এই তকওয়া জিনিস ইয়ান আঁই উদ্দো অনর ভিতর আইবো দে, চার দোয়ানত বই বইয়েরে ন আইবো। রাস্তার হান্ডাত মোবাইল চিবি চিবি, ও যুবক ভাই, এত মূল্যবান সময় ইয়ান নষ্ট গরিদ্দে, ইনর দ্বারায় আঁর ভিতর তকওয়া অর্জন ন অইবো। তকওয়া অর্জন অইবল্লাই তকওয়াওয়ালা মানুষ যারা আছে, এই বছরে একদিন দুই দিন মাদ্রাসার জলসা অর, সভা অর, বড় বড় উলামায়ে কেরাম অল আইয়েরে অনরারে কিছু দিক নির্দেশনা দিবো, তারার সামনে নিজরে সুপর্দ গরি দিয়ো। হয়তো অল্প বৈঠক ইয়ানর মাধ্যমে অইত ফারে, হনো উগ্গুয়া আল্লার বন্দার হতার দ্বারায় অনর অন্তরগান পরিবর্তন অই যাইবো। আল্লায় অনরে আল্লার অলি হিসাবে কবুল গরিবো। সুবহানাল্লাহ। নিজে নিজে ন ফারে। হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির দিলত আল্লার এশক মারেফতর যেদিগ্গিন খজিনা আছিল, আল্লার এশক মারেফতর, আল্লার মোহাব্বতর যেদিগ্গিন খজিনা হাজি এমদাদুল্লাহর সিনার ভিতর আছিল, ইন অইয়্যে দে ঘরর অইনর নান, এক্কান ঘরর মইধ্যে অইন ধরিলে ইয়ানত্তুন ফাল্লাইয়েরে অইন আরেক ঘরত যায়, এভাবে ইয়ানত্তুন আরেক ঘরত যায়, সিয়লর নান এক্কানল্লা এক্কান লাগাইয়া থাআ ফরে। হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির সিনার ভিতর যেদিগ্গিন আল্লার মারফতর, এশক মারফতর আগুন জ্বলের, এত্তুন আগুন এক্কান বাইর অইয়েরে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সিনার মইধ্যে ধরি গিয়ে। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির সিনার মইধ্যে এবার অইনিন দঁ দঁ জ্বলের। ইবা কি হর, جلوں گا جلاؤں گا یکسر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সিনাত যেত্তে নাকি এশক মারেফতর আগুনিন ধরি গিয়ে, এবার এত্তুন অইনিন ছিটকা ফরিল দে। হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহি, যিবারে বড় মৌলানা সাব হয়, যিবার নামে পটিয়া মাদ্রাসা অইয়্যে জমিরিয়া মাদ্রাসা। মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহির সিনাত্তুন এশক মারফতর আগুনর উগ্গুয়া ছিলকা যাইয়েরে লাগের গই ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির সিনাত যেত্তে আল্লার এশক মারফতর আগুন জ্বলের, ইন যেত্তে নাকি মৌলানা জমির উদ্দিনর সিনাত্তুন মুফতি আজিজুল হকর সিনাত গিয়ে, মুফতি আজিজুল হক সাবে কি হর, خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا. মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন আল্লার এশক মারফতর আগুনর উগ্গুয়া ঝলক ফরি গিয়ে দে নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহি আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন এশক মারফতর আগুনর ঝলক উগ্গুয়া ফরি গিয়ে দে হারুন বাবুনগরী রহমতুল্লাহি আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন এশক মারফতর আগুনর ঝলক ফরি গিয়ে দে নীলার হযরত ইসহাক সদর সাব রহমতুল্লাহ আলাইহির সিনাত। ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন এশক মারফতর ঝলক ফরি গিয়ে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহির সিনাত। جلوں گا جلاؤں گا یکسر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে যদি আল্লার মারফত, আল্লার মোহাব্বতর কিছু হিস্সা যদি ফাইতো চাইলে মোবাইল চিবি চিবি ন ফারিবান, চার দোয়ানত বই গিবত শেকায়েত গরি ন ফারিবান। এই জমানাত যারা আছে, আল্লাহওয়ালা যারা আছে, তারার সোহবতরে লাজেম গরিল, তারার সোহবতর মইধ্যে বইয়ো। আল্লাহ পাকে নির্দেশ দেদ্দে ইয়ান, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। ও ইমানদার অল, যদি গুনাহমুক্ত হায়াত লই মৃত্যু ফইয্যন্ত ইমানর উঅর টিকি থাইতো চাইলে এক নম্বরত তাকওয়া, আল্লার ডর অর্জন গরো। কি গইত্তো হদ্দে? আল্লার ডর। বোয়ালি হুজুরর ফুরা জিন্দেগির ওয়াজ ইয়ান। আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো, বেহেশতত যাই চরো। সুবহানাল্লাহ। ফুরা জিন্দেগির খুলাসা সারাংশ লইয়া গিয়ে বোয়ালি হুজুরে এই তিন শব্দর ভিতর। কি হইয়্যে দে? আল্লার ডরে ডরো, তার মানি গুনাহ ছাড়ো, আল্লার হতা ধরো, তার মানি আল্লায় গইত্তো হইয়্যে they in গরো। আবার চাইয়ো গরিয়েরে অহংকার আই যাইবোই, আঁই তাহাজ্জুদ গুজার, আঁই এশরাক, চাশত, আওয়াবিন বেগ্গিন ফরইন্না, আঁই বুজুর্গ, আঁর নামর শুরুদি ফীরে কামেল ন লেহস কা, আঁই ওয়াজত ন যাইয়ুম। না, না, তুই ওয়াজ ন গরিস অ ভাই, তুই ওয়াজ গইল্লে জাতি দুক্কত ফরি যাইবোই, ওয়াজ তল্লাই নয়, ওয়াজ অইয়্যে দে হাল্লাই? যিবায় মাইক হাঁদত গরি ওয়াজত যাইত ফারে ইবাল্লাই। ওয়াজ হাল্লাই? যিবায় মাইনষরে ওয়াজ ন গরি নিজরে গরে। يا واعظ عظ نفسك قبل أن تعظ الناس। হে ওয়ায়েজগণ, মানুষকে ওয়াজ করার আগে নিজেকে নিজে ওয়াজ করো। আঁরার মুরব্বি অল ফুরা জিন্দেগিত ওয়াজ গইয্যে দে, রাহে নাজাতর এবারত ইয়ান, اے عزیزو، تم اس بات کو سمجھو کہ مسلمان ہونا بڑی نعمت ہے۔ ও আদরগিয়ল, তোঁয়ারা এ হতান গম গরি বুঝো ইয়া, আল্লাহ পাক পরওয়ারদেগারে আলম আঁরে যে মানুষ বানাই আবার মুসলমান বানাইয়্যে, ইয়াত্তুন বড় নিয়ামত পৃথিবীত আর নাই। এই নিয়ামত্তানর শুকর আদায় গইল্লে মোবাইল চিবিবার সময় হডে, এই নিয়ামত্তানর শুকর আদায় গইল্লে টেলিভিশন চাইবার সুযোগ হডে, এই নিয়ামত্তানর শুকর আদায় গইল্লে গুনার হাম গরিবার সুযোগ হডে? এতাল্লাই বোয়ালি সাব হুজুরে হদ্দে, ওয়া চাইয়ো, আল্লার হতাও ধরিবা, আল্লার নাফরমানিত্তুনও বাঁচিবা। ইন গরিয়েরে নিজর ভিতর অহংকার ন আইয়ে ফান আল্লার আশা গরো। ইন আঁরা হাম গরিগিয়ুম, কিন্তু আঁরার ভরসা থাইবো দে হামর উঅর নাকি আল্লার উঅর? হনো উগ্গুয়া যদি এন হয়, হদ্দে না, না, আঁই বেহেশত নিশ্চিত। কেনে? ওডা আঁত্তু হনো নমাজ খিলাল আছে না? তাহাজ্জুদ খিলাল আছে না? দেবি তো নিশ্চিত। এইবার রুগে ফাইয়্যে দে মারাত্মক রুগ ইয়া। আর কিছু ন লাইবো, জাহান্নামত যাইবল্লা ইয়ানই যথেষ্ট। ইয়া শতান, শতান অইয়্যে দে কি হারনে? ইতে নাফরমানি কি গইয্যে দে? ও মারে, শতানর নান বড় আবেদ আর ন আছিল। শতানর নান বড় শিক্ষক আর ন আছিল। জমিনত এন হনো জাগা নাই, যেডে শতানর সিজদা ন ফরে। 20 বছর না হ বছর ফইয্যন্ত লাগাতার ফেরেশতা অলরে ওয়াজ গইয্যে হদ শতানে। তো এত্ত বড় উগ্গুয়া আবেদ, সাত আসমানর সাত্তান নাম, এক আসমানর মইধ্যে আবেদ, আরেক আসমানর মইধ্যে জাহেদ, আরেক আসমানর মইধ্যে তকিয়া, এভাবে এক এক্কান নাম। কিন্তু ইতে উডি গিয়্যিল দে কিয়ত্তুন? আল্লাহ পাক পরওয়ারদেগারে আলম হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইয়েরে যেঁত্তে সিজদার অর্ডার দিয়ে, ও ফেরেশতা অল বেগ্গুনে আঁই বানাইয়্যি দে আদমরে সিজদা গরো। اسجدوا لآدم। আদমরে সিজদা গরো, তার মানি অইয়্যে দে আদমর মিক্কা অইয়েরে আঁরে সিজদা গরো। ইয়ান হইদ্দে আবার চাইয়ো, এন ন হইয়ো, হদ্দে অইয়্যে। আদমরে সইজদা গরিত্তে অইলে আদম ইবা আল্লাহ নে গায়রুল্লাহ? আল্লাহ নাকি? তই আদমরে সইজদা গরিত্তে অইলে ফেরেশতায় আঁরা বাবারে গইল্লে অসুবিধা কি? হদ্দে না? না, না। اسجدوا لآدم، أي إلى آدم। ও ফেরেশতা অল, আদমরে সিজদা গরিবা মানি সিজদার মালিক আদম নয়। আদমর মিক্কা অইয়েরে আঁই আল্লারে সিজদা গরিবা দে। অথবা আদমরে সিজদা গইত্তো হইয়েরি, ইয়ান তো ডাইরেক্ট আল্লায় নির্দেশ দিয়ে দে গরিবল্লাই, তরে তো ডাইরেক্ট মানা গরিগিয়ে ন গরিবল্লাই। অথবা ইন আদম আলাইহিস সালামর শরীয়তত আছিল দে সিজদার সম্মানর সিজদা ইবা, আঁরার শরীয়তর মইধ্যে ইয়ান নাই। অথবা আল্লার হতা ধরনর নাম এবাদত। এবাদত মানি কি গরন? আল্লার হতান ধরন, ইয়ানর নাম এবাদত। নোয়াজ ফরন সোয়াব নে গুনাহ? এনকে ন মাতে ইয়া? সোয়াব। বেইল উডি বইস্যদি নোয়াজ ফরন। কিয়া ও? এহন সোয়াব ফাইয়্যো দে? রুজা তাহন্নান সোয়াব নে গুনাহ? ঈদর দিন রুজা তাহন গুনাহ কা? এই দেহন নিয়া? হঅদে ও শুধু নোয়াজ ফইল্লে ন অইবো, রুজা তাইলে ন অইবো, আল্লায় গইত্তো হইলে ন অইবো, আল্লায় গইত্তো হইয়্যে দে ইয়ান নবীর তরিকাল্লা মিলা ফরিবো। আল্লার পয়গাম্বরর তরিকা কি? একদিন এগ্গুয়া উট আঁরার নবীরে আইয়েরে উটে সিজদা গরিগে। আসলত সিজদা গরিগে দে নয়, উটে উটর নিয়মে সালাম গরিগে দে। উটর হল্লা ইবা কে বেহামিক্কা তো, কেমিক্কা দেবো? এনগরি সালাম গইত্তে সাহাবি অলে মনে গরিগে দে উটে আইয়েরে আঁরার নবীরে কি গরিগে? সিজদা গরিগে। সাহাবায়ে কেরাম অলে হঅদ্দে, হুজুর, উটে যদি অনরে সিজদা গরিত ফারে, আঁরা সাহাবি অনর প্রকৃত আশেক, আঁরা কা অনরে সিজদা গরি ন ফারির? আজিয়াত্তুন আঁরা অনরে সিজদা গরিগিয়ুম। আল্লার পয়গাম্বরে হঅদ্দে, আমার সাহাবি, না, না, উটে আঁরে সিজদা গরিগে দে নয়, উটে উটর নিয়মে আঁরে সালাম গরিগে দে। তোঁয়ারারে আঁরে সিজদা গরিবাল্লাই ন বানাই, তোঁয়ারারে সিজদা গরিবাল্লাই বানাইয়্যে দে, হার সিজদা গরিবা দে বড় গরি হঅ চাই। سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو، یا ولی ہو، یا کہیں اپنا نبی۔ এক আল্লাহ ছাড়া আর হনকিয়রে সিজদা গরি ন ফারিবো। আদম আলাইহিস সালামরে যেত্তে সিজদার অর্ডার দিয়ে, শয়তানে হঅদে আঁই ন গরিগিয়ুম। হঅ কিয়া? হঅদে আঁই এন গরিগি দে। এই ইয়ানই যথেষ্ট। আর কিছু ন লাগে। আঁই একটা কিছু, এই ইয়ান যথেষ্ট। আল্লায় এন ভাবে অভিশপ্ত বানাইয়্যে দে। এতল্লাই ইয়া মাইনষে কি হয়? উগ্গুয়া ফোয়া শয়তানি গইল্লে গেইল দে দে শয়তানরে। উগ্গুয়া ফোয়া এক্কান বেকইস্যা হাম গইল্লে, শয়তানি গইল্লে। এইসে, ইতে হইল্লে অভিশাপর মালিক অই গিয়ে যায়। কিয়র হারনে? ওই অহংকারর হারনে। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার এবাদত গরিগিয়ুম, আল্লার নাফরমানি ছাড়িগিয়ুম, ইন বেগ্গিন গরি, ইনর উঅর ভরসা ন গরিগিয়ুম, ভরসা গরিগিয়ুম দে হার উঅর? বোয়ালি হুজুরে ইয়ান হঅদ্দে, আল্লার হতা ধরো, আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, আল্লার হতা ধইল্লে, আল্লারে ডরাই গুনাহ ছাড়িলে, দুনিয়ান গরিয়েরে যদি আল্লার উঅর বন্দাত্তুন পরিপূর্ণ আশা তাহে, বোয়ালি হুজুরে হঅদ্দে বেহেশতত যাই চরো, অনে মারা যনর সাথে সাথে আল্লায় অনরে জন্নত দান গরিবো, সুবহানাল্লাহ। এতল্লা আল্লাহ পাক পরওয়ারদিগারে আলমর হাছে দোয়া গরো গই, ও আল্লাহ, আঁত্তুন পুলিশ দেইলে ডর লাগে, কিন্তু অনর ডরগান কা কলবত নাই, র‍্যাব দেইলে ডর লাগে, অনর ডর কা কলবত নাই, অনরে ডরাইত ফারি দে এইল্লা এক্কান কলব আঁরে দান গরন, আল্লার ডরঅলা এক্কান কলব লা দান গরন। এন হই হই আল্লার হাছে দোয়া গরো গই, কিন্তু ডর ইয়ান আইবল্লাই আঁত্তুন অনত্তুন আরেক্কান হাম গরা ফরিবো। ইয়ান অইয়্যে দে, এই সমস্ত যেই জাগাত মইধ্যে বইলে আল্লার ডরর আলোচনা অয়, যেই জাগাত বইলে আল্লারে ডরায় দে বন্দা অলর সোহবত ফা যায়, এইল্লা জাগা ইনত মইধ্যে বইবল্লাই বুলি সময় ন তাইবো, বাইর গরিয়েরে, সময় বাইর গরিয়েরে, জাগা ইনত আইয়েরে বইয়ো, ইয়ানরে হঅদ্দে وكونوا مع الصادقين। আল্লাহওয়ালা অলর সোহবতর মইধ্যে বইয়ো। আল্লাহওয়ালা অলর সোহবত মানি ইয়ানর উগ্গুয়া রুটিন গরি লইবা। এডে স্থানীয় যারা আছন ইয়া, মাদ্রাসার চতুর্পাশর যারা আছন, নামাজসান মাদ্রাসার মসজিদত ফরিবল্লা চেষ্টা গরিবান। লাভ কি অইবো? হঅদ্দে মাদ্রাসার মসজিদত নামাজ ফরিবান, এডে মাদ্রাসার উস্তাদ ছাত্র, ইতারা নামাজ ফরিবো, ইতারার ফোঁয়ারে অনে নামাজসান ফইল্লান। অনেক সময় দেইবান দে জাহানার ফোয়া অলে দুঁরি আঁডি যাইবো, সে আসরত তো ওই যে খেলা হাইবার টাইম অইয়্যে দে, ফুরা দিন ন ঠিয়া বাঁধা দে, ইতে দুঁরিবো সে হাতিক্কা অনর গার মইধ্যে ঠেঙো বাজিবো, অনর উগ্গুয়া ঢেক্কো মারিত ফারে, এনে দূরত গরম অই ন যাইবান গই। ইয়ানরে অনে যেহি কিসমত মনে গরিবান দে আল্লাহ রে, হন আমল্লান কবুল গরি অনে আঁরে জন্নত দন, মাফ গরন, হইতে ন ফারি। আজিয়া আঁই উগ্গুয়া কুরআন ফরইন্না লাথি হাইয়্যি, ইয়ান অইলে অনর দরবারত কবুল গরন। গরম ন অইবান। কিয়া? এই আঁরার মুরব্বি অলে এই সমস্ত এদারা ইন গরিগিয়ে দে, ইনর অনেক বৈশিষ্ট্য আছে, তো এক্কান বৈশিষ্ট্য অইয়্যে দে, ইন এই সমস্ত এদারা মরকজ ইন কিয়ামত ফইয্যন্তল্লাই আল্লাহ কবুল গরিগিয়ে, তার এক্কান প্রমাণ অইয়্যে দে, হাজার যত্তুয়ান বাইয়্যে, অনেক সরকার আইস্যে গেইয়্যে আইবো, অনেকে এই সমস্ত এদারা ইনত আত দিতো চাইয়্যে, কিন্তু ফাইর্গে না হঅ যায়। এমনকি কিছুদিন আগে ইন্ডিয়ার মইধ্যে, ভারতর মইধ্যে দারুল উলুম দেওবন্দ মাদ্রাসারে উৎখাত গরি দিবো হইয়্যে, দেবাল সহ আঁড়ি দিবো হইয়্যে, কিন্তু ইতারা ন জানে এই সমস্ত এদারা ইন, ইন অইয়্যে দে ডাইরেক্ট মদিনাতুল মুনাওয়ারাল্লা কানেকশন, ইন অইয়্যে দে আল্লার পয়গাম্বরর ইশারায় প্রতিষ্ঠা অইয়্যে দে এদারা। এতাল্লা এই সমস্ত এদারাল্লাই যারা আজ ফইয্যন্ত শুরু অইতে বেয়াদবি গরিগে, বিরোধিতা গরিগে, হনকিয়াল্লা কইল্যান ন অয়। আর যারা ইনল্লাই সুসম্পর্ক রাইক্যে, ইতারা বেগ্গুন যুগ যুগ ধরিয়েরে মরিয়েরও অমর অইয়্যে। অনে চঅন না নইলে, হডে শাইপুর মাদ্রাসার মসইদ, মানুষ উগ্গুয়ার ঘর অইয়্যে দে বাঁশখালী, এব্বে লাশ মাথা। ইবাত্তু অসুখ অইয়্যে দোয়া গরার দে এডে। কিরে ইবাল্লা এডিয়াল্লা কি? হদ্দে ইবা ইতারাল্লা সুসম্পর্ক রাইক্যে। আঁরা দোহাজারী মাদ্রাসাত তো প্রায় সময় দেই দে, হদ্দে ওয়া আটহাজারী, মাদারশা, বাতুয়া, ফটিকছড়ি, হিরাম, ইতারার মানুষ হদুন অসুস্থ, এক্কা দোয়া গইত্তো। ও মারে, হডে হিরাম, হডে ফটিকছড়ি, হডে দোহাজারী, ঘটনা কি? হদ্দে ইতারাল্লা হাফেজ মাহফুজ সাব হুজুর রহমতুল্লাহ আলাইহির মাধ্যমে মাদ্রাসাল্লা এক্কান সুসম্পর্ক আছিল দে, অনরে হনে ইতারা ভোট দিয়েরে মেম্বরত থিয়াইলে মেম্বরও বানাই ন ফারিবো, মাদ্রাসা অলায়। গরিবো কি? অনে অসুস্থ অইয়্যন, মসইদত দোয়া গরিবো। যেদিন মারা যাইবেন, অনর ফোয়ালে বেগ্গুন মোবাইলত বইয়েরে পোস্ট লেইবো, "আব্বাজান এন্তেকাল হয়েছে, সবাই দোয়া করবেন, জানাজার টাইম পরে আপডেট দেওয়া হবে।" ইতে মোবাইলত ব্যস্ত। আর যেঁত্তে এডে মাদ্রাসাত হবর হইয়্যে, এদ্দুর মাদ্রাসা অলা আফজাহানার হাফেজ সাব হুজুর তানারে হদ্দে, "ও, আঁরার মাদ্রাসারে মহব্বত গরইন্না, উগ্গুয়া মানুষ মারা গেইয়্যে দে, চাই দুই তিন খতম কোরআন শরীফ ফরি ইবাল্লা সোয়াব রসানি গরো।" দেইক্যো নি? যিয়ান গরা ফরিবো হাত্তু গরের হনে? এডে আছে দে ইতারার ভোটে অনে হনো মেম্বর ন অইবান, চেয়ারম্যান ন অইবান। তবে এক্কান জিনিস আঁই অনরে গ্যারান্টি দি হইত ফাইর্গম, এই সমস্ত এদারা ইনল্লা সম্পর্ক রাহো, সামর্থ্য অনুযায়ী সহযোগিতা গরো, ইনশাআল্লাহুল আজিজ দেইবান, অনে যেদিন এন্তেকাল অইবান, এই সমস্ত মাদ্রাসা অলা অনরে ভুইলতো নয়, অনল্লা তাহলিলর এন্তেজাম গরিবো, কোরআন খতম ফরি অনল্লাই দোয়া গরিবো। বস, এই জিনিস ইয়ান ফাইলে তো আর অ ভাই আর কি লাগের হঅন চাই। এতাল্লাই এই সমস্ত এদারা ইনল্লা সম্পর্ক রাইবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। আবার এডে যে হনো কিয়ার টিঁয়া ফইসা দিতো চাইলেও ন লয়। ন লয় মানে কবুল ন অইলে ন লয় দে। বউত মানুষ আছে দে দিতো চায়, ন ফারে। আর বউত মানুষ আছে দে ন দিতো চাইলেও দিয়া ফরে। ন দিতো চাইলেও ইবা ন দিয়েরও ন ফারে, দিয়া ফরে। কিয়া? হদ্দে এডে দিবার আগদি অডে কবুল অওয়া ফরে। ইয়ানর জ্বলন্ত উদাহরণ কি? ফটিয়া মাদ্রাসার মইধ্যে চইল ফুরাই গিয়্যই। মোহতম অইয়্যে দে হযরত কদিম সাহেব হুজুর রহমতুল্লাহ আলাইহি, বেচারা এক তো দুর্বল, আরো ঝুকি গিয়্যই, চোখেও ন দেহে। কিন্তু এক গজা কোরআন শরীফর তেলাওয়াত গরাত তাই। কদিম হুজুররে দেইক্যন দে নয় অনরা? এ ফটিয়ার মুফতি হুজুরর বাগানর কেঁডা ছাড়া তিন্নুয়া ফুলর উগ্গুয়া ফুল। কদিম হুজুর। ইবারে যাইয়েরে বোর্ডিং সুপারে হদ্দে, হুজুর চইল নাই। চইল নাই বুলি হইয়্যে আর ইবা বলে আঁধারর মইধ্যে, আঁধার মানি ফঅর, ইবা চোখে ন দেহের দে। হদ্দে ওয়া, লুডাওয়া হন্নত আছে, লুডাওয়া হন্নত আছে? ওই যাবো। চইল নাই হইলে চাবি হন্নত, টিঁয়া হন্নত, গাড়ি হন্নত, হাতুনগঞ্জ যাইয়েরে চইল কিনি আনিবো দে না। ইবা হদ্দে লুডা হডে চঅ। বদনা লই উজু বানাই বলে মসইদত যারগই। বোর্ডিং সুপারে হদ্দে, হুজুর, এডে মসইদত কি? চইল নাই, বাজারত না যাইবা? কদিম সাহেব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আঁই উগ্গুয়া দুর্বল, ঝুকি গেইয়ি গই, চোখে ন দেইর, আঁরে চইল হনে দিবো? আঁত্তুন চইলর মালিকল্লা এক্কা আগে হতা হোয়া ন ফরিবো না? সুবহানাল্লাহ। হযরতে কদিম সাহেব হুজুর রহমতুল্লাহ আলাইহি মসইদত যাই সলাতুল হাজত ফরি আল্লার হাঁছে গুরা ফোয়ান্নান বিয়াড়া বিয়াড়া হাঁদের, পরওয়ারদেগারে আলম, আঁরে জিম্মাদারি দিয়ে 5000 ছাত্র অলল্লা হানা নাই বুলি হর। ও আল্লাহ, অনর হতা, অনর রসুলর হতা ফরিবল্লা আইস্যে দে ইতারা হানা হত্তু হাইবো? উয়াইস্যা তা আইবো না, চইল হডে ফাইয়ুম, আঁই দুর্বল, চোখেও ন দেইর, অনে এক্কা এন্তেজাম গরি দঅন না। এন হইয়েরে মসইদর ভিতর দোয়া গরিগে, মসইদত্তুন বাইর অইয়েরে কিছুক্ষণ ফরে দেহা যাদ্দে, গেইটর মইধ্যে টেরাক দুইয়ানে অরন মারের, কেন আইয়্যে দে, অমুক সদরে দুই টেরাক চইল ফাটাইয়্যে দে, সুবহানাল্লাহ। اگر فردوس بر روی زمین است، اگر فردوس بر روی زمین است، همین است و همین است و همین است. অনে দিতো চাইলেও দি ন ফারিবান, আল্লাত্তু কবুল গরা ফরিবো। আবার অনে ন দিতো চাইলেও দি ফেলা ফরিবো, যদি আল্লাহ কবুল গরিগিয়ে দে অয়। দিতো চাইলেও দিত ন ফারিবান, আল্লায় যদি কবুল ন গরে দে অয়। এতাল্লাই যে যেভাবে ফারন সহযোগিতা গরিবান। ইন নিয়মে যে আসরর ফর ইনশাআল্লাহ অনরা দিত ফারিবান। এনে আজানর 2-4-5 মিনিট আগদ্দি এডে যেদুক্কুন মানুষ বইস্যন, ন উইট্যন। এডে সর্বপ্রথম এডে বেগ্গুন সাহেব দিল মানুষ, আল্লাহওয়ালা মানুষ, ফইসাওয়ালা মানুষ, দিলওয়ালা মানুষ। এই নুরুল উলুম তজভিদুল কোরআন, এই বাগান ইয়ান জ্বালাই দইন্যা, চেরাগ জ্বালাই দি গেইয়ে দে এরি, ইবা কবরত লই গেইয়ে নে অ? হঅ না, লই গেইয়ে নে? আছে নে নাই? এডে যেতদিন কোরআন হাদিসর ফরাফরি চলিবো, অ ভাই, চতুর্পাশে এলাকার মইধ্যে যেদিগ্গিন কবরস্থানর মইধ্যে অনর মা আঁর মা, অনর বাফ আঁর বাফ, মুরব্বি অল যেদুগ্গুন শুই থাইক্যে, বেগ্গুনর হাঁছে সোয়াব যাইবো নে ন যাইবো? ন মাতর। তো ইয়ানত তেল দিয়া ফরিবো দে দায়িত্ব আঁরার। আর যেদুন মানুষ বইস্যন, সর্বপ্রথম উগ্গুয়া আল্লার বন্দায় এক্কান নাম্মান লেহন চাই, নাইলে হুজুর, এই দ্বীনি এদারা ইন প্রতিষ্ঠিত থাইবল্লাই, চতুর্মুখী ফিতনাত্তুন বাঁচি, কোরআন হাদিসর সহি তালিম, তাহজিব তামাদ্দুন ইসলামর ইন ঠিক রাহিবল্লাই, আঁই ইনশাআল্লাহ এই আগামী এক সাপ্তার ভিতর, 2 দিনর ভিতরে এই 50,000 গুয়া টিঁয়া দিয়ুম, 20,000 গুয়া টিঁয়া দিয়ুম, 10,000 গুয়া টিঁয়া দিয়ুম। সর্বপ্রথম আল্লাহ এক নম্বরত হারে আল্লাহ কবুল গরি কিন্তু চাই। এদুগ্গুন মাইনষে দোয়া গরিবো। ইনশাআল্লাহ আল্লাহ পাক অনরে আসমানি জমিনি বলাত্তুন হেফাজত গরিবো। ফইলা উগ্গুয়া মানুষ থাইবান না, নাইলে হুজুর আঁই 10,000 গুয়া টিঁয়া দিয়ুম। মাশাআল্লাহ, কি নাম? মাওলানা মোহাম্মদ ইয়াসিন ভাই, হদুন? 10,000 টিঁয়া। ইয়াল্লাহ কবুল ফরমা, আমিন হঅ। ইয়া আমিন ন হদ্দে দেহন নি? বিয়া ন গরে বুলি বইরাতে ন হাইবা ন। আঁর ভাই মাওলানা ইয়াসিন সাব, 10,000 টাকা, ইয়াল্লাহ কবুল ফরমা, আমিন। 1 লক্ষ টিঁয়ার বরকত দান ফরমা, আমিন। ইয়াল্লাহ মুরব্বি অল যারা কবর বাসিন্দা অইয়্যে, কবররে নূরে রহমত দি ভরপুর গরি দঅ, আমিন। আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমা, আমিন ইয়া রাব্বাল আলামিন। এক নম্বর গেইয়্যে, ওই এক্কা লেহা ফরিবো। অত এক্কা লেহ। 2 নম্বর আরেকজন হন। 10,000 টিক্কা আরেগ্গুয়া। হন অ, ইনশাআল্লাহ নাম হন, সাহস গরি অনে নাম লেহাই দন, আল্লায় তৌফিক দিবো। মারাত্মক রুগত্তুন আল্লায় হেফাজত গরিবো। ইত্তার এক্কান রুগ অইলে ডাক্তরে ফরিক্কা দিলে 25,000 টিঁয়া ন যার গই ন অ? আল্লার হাঁছে অনে ইনশাআল্লাহ শেফা ফাইবান। আল্লাহ অনরে এই সমস্ত বিয়ারাম সাদিত্তুন হেফাজত গরিবো। চা হন চাই, মা মারা গেইয়্যে, বাফ মারা গেইয়্যে, ইসালে সোয়াবর নিয়তে, ইতারার রাইক্যা জাগা, ইতারার কুরাইয়া ফইরর মাছ আইস্যে হদ্দে নয় নে? চা হঅ না, চা আরেগ্গুয়া আল্লার বান্দা নাম হঅ না। 10,000 টিঁয়া দিবান দেইল্যা আরেকজন। এডে আছে। মাশাআল্লাহ, কি নাম? তিয়ন, অসুবিধা নাই। মোহাম্মদ শাহাবুদ্দিন, 5,000 টাকা। ইয়াল্লাহ কবুল ফরমা, আমিন। আজি বেগ্গুন উজুত্তা নানা দের অ। মাইনষে হয় দে মলইয়ে ন দে। জুকর ঠেং দেহা ন যায়, মলইর দান দেহা ন যায় দে। দেইক্যো নি? আঁর ভাই শিহাবুদ্দিন, 5,000 টাকা, ইয়াল্লাহ কবুল ফরমা, আমিন। ও আমিন হঅ না। এই আমিন ইবা কবুল অইয়্যে নে চাই, 5,000 টিঁয়া আরেগ্গুয়া তিয়ো। আরেকজন, আরেকজন। ও মাদ্রাসার কিছু ছাত্র ইন্দি রুমাল লইয়েরে যন। চাই এরিয়ার বিয়ার ভিতরে চা হন চাই। 5,000 টিঁয়া আরেকজন আছে না? স্টেজর দায়িত্বরত ছাত্ররা, হুজুরে হদ্দে স্টেজর যারা দায়িত্বত আছন, অনরা রুমাল লইয়েরে এক্কা চতুর্পাশে যন। ইয়ার ভিতরে আঁই 5,000 টিক্কা আর হগ্গুয়া ফাই না চাই, এডে আছে? ইনশাআল্লাহ। চা হন চাই, 5,000 টিঁয়া আরেকজন। মাশাআল্লাহ, আঁর মুরব্বি নগদ দি ফেলাইয়্যে 1,000। ইয়াল্লাহ কবুল ফরমা, আমিন। 1 লক্ষ টিঁয়ার বরকত দান ফরমা, আমিন। ও 5,000 টিঁয়া আরেকজন হইবা না? হঅ না, নাম্মান লেহাই দঅ না। এহন নগদ ন থাইলে ফরে দিবান দেরি। 10,000 উগ্গুয়া অইয়্যে, 5,000 উগ্গুয়া অইয়্যে। তো 5,000 আর উগ্গুয়া অইলে অই যার গই। আছে না? মাশাআল্লাহ। ও রুমাল লইয়েরে যাদ্দে ইন্দি ফিছদি আর দুই একজন যন না। 10,000 ইবা উজুরিয়া। মৌলানা ইয়াসিন সাব। মাশাআল্লাহ, মাশাআল্লাহ। বেগ্গুনে দন। আল্লাহ বেগ্গুনর দানরে কবুল গরুক, আমিন হন। ওবা ইন্দি ফুয়া দুয়া ইন্দি যন ওবা। ওই হাসতুম সুসুমত ফরে দেইল্যা ফুয়া, থাইলে এক্কা গুরত দেইল্যা ওবা। চা অনরা এডে রুমালত দন, চা যা যা ফারন। যাত্তু যেইল্যা সামর্থ্য আছে, হনিক্যা মাহরুম ন যাইবান। এই ফিছদ্দি আইয়্যে দে ইতারারে ফিছদ্দি রুনে দিবান। আর যারা ফারন ইয়ত আঁরে আনি দন। মাশাআল্লাহ, আঁর মুরব্বি 1,000 টাকা, ইয়াল্লাহ কবুল ফরমা, আমিন। 1 লক্ষ টিঁয়ার বরকত দান ফরমা, আমিন। আরেকজনে 50 টিঁয়া, আল্লাহ কবুল ফরমা, আমিন। ইয়া রব।